సారీ ఐమ్ లేట్ టు ద పార్టీ. మెంటల్ మధ్యలో నేను యాక్చువల్గా ఫస్ట్ డే చూడాల్సిందండి, బట్ ఐ కుడెంట్ వాచ్ ఇట్. సో రీసెంట్గా చూశాను, అండ్ బాయ్ ఇస్ ఇట్ గుడ్. నాకు అందులో బాగా నచ్చింది ఏంటంటే ద వే ఇట్ వాజ్ మేడ్ అండి. ఇట్ వాజ్ అంటే సిన్సియర్ ఎఫర్ట్ అనమాట. ఎక్కడ కూడా దీనికి ఇప్పుడు సెకండ్ హాఫ్లో మొత్తం ఒక 50 minutes ఆఫ్ ద ఫిల్మ్ ఇస్ ఇన్ ముంబై. సో ఎక్కడ ఏ ఎక్విప్మెంట్ వాడాలి, ఏ కెమెరా వాడాలి అనేది చాలా పర్ఫెక్ట్గా ఎగ్జిక్యూట్ చేశారు ఫిల్మ్ని. అండ్ ద పాయింట్ వెరీ అర్బన్ అండ్ వెరీ అల్ట్రా మోడర్న్ పాయింట్ అండి సినిమాది. అండ్ ఇట్స్ వెరీ డిఫికల్ట్, డీల్ చేయడం చాలా కష్టం. బట్ ద డైరెక్టర్ అండ్ ద టీమ్ హ్యావ్ డన్ అ ఫ్యాబులస్ జాబ్ అండ్ కరెక్ట్గా డీల్ చేశారండి. అన్నీ కూడా కాంప్లిమెంట్ అయినాయి. నేను ఏం నోటీస్ చేశానంటే బ్యాక్గ్రౌండ్ స్కోర్, యాక్టింగ్, స్క్రీన్ ప్లే, స్టోరీ అండ్ లొకేషన్స్, కెమెరా వర్క్, ఎవ్రీథింగ్ కాంప్లిమెంటెడ్ ఈచ్ అదర్ రియలీ వెల్ అండి. అంటే ఒక పజిల్ లాగా ఫిట్ అయినాయి అన్నీ. అండ్ ఈ మధ్య నేను తెలుగులో ఒకటి నోటీస్ చేశానండి, తెలుగు ఫిల్మ్స్లో ఆల్టర్నేట్ ఫిల్మ్స్ ఎక్కువ వస్తున్నాయి. ఆల్టర్నేట్ ఫిల్మ్ మేకింగ్, రా ఫిల్మ్ మేకింగ్, ఇండిపెండెంట్ ఫిల్మ్ మేకింగ్. సో నాకు అటువంటి ఫిల్మ్స్ అంటే చాలా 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 ఇష్టం అండి. ఐ వాచ్ లాట్ ఆఫ్ ఫారిన్ ఫిల్మ్స్ అండ్ ఆల్సో. ఇదివరకు నేను అనుకునేవాడిని ఇండిపెండెంట్ ఫిల్మ్స్ ఇక్కడ వర్కౌట్ అవుతుందా లేదా అని. బట్ ఐఎమ్ రియలీ హ్యాపీ అండ్ ప్రౌడ్ టు బీ అ పార్ట్ ఆఫ్ అవర్ ఫిల్మ్ ఇండస్ట్రీ. బికాజ్ ఇటువంటి మంచి ఇండిపెండెంట్ ఫిల్మ్స్, గుడ్ టెక్నీషియన్స్ అండ్ ప్యాషనెట్ ప్రొడ్యూసర్స్ ఉన్నారండి. అండ్ నో ఐఎమ్ అ బిగ్ ఫ్యాన్ ఆఫ్ కమర్షియల్ సినిమా టూ. నాకు కమర్షియల్ సినిమాలు అంటే పిచ్చి అండి. ఫస్ట్ డే వెళ్ళి డెఫినెట్గా నేను వెళ్ళి చూడాలన్నమాట, నాకు అవంటే పిచ్చి. బట్ ఐ ఆల్వేస్ వాంటెడ్ టు సీ ఇండిపెండెంట్ ఫిల్మ్స్ ఆల్సో తెలుగులో. సో అది ఐఎమ్ రియలీ హ్యాపీ అండ్ ప్రౌడ్ నౌ. అండ్ మెంటల్ మదిలో is also one of those alternate independent films. Production values are also good. So I congratulate the whole team. I know I'm late to the party. చాలా లేట్గా చూసాను, లేట్గా చెప్తున్నాను. బట్ స్టిల్ ఇట్స్ నెవర్ టూ లేట్ టు డూ ద రైట్ థింగ్. సో ఇంకా ఇటువంటి సినిమాలు ఐ వాంట్ టు సీ మోర్ ఆఫ్ సచ్ ఇండిపెండెంట్ ఫిల్మ్స్. So all the best to the director for his future projects. And రాజ్ కందుకూరి గారు మళ్ళీ ఇంకొక హిట్ కొట్టేశారు. ఆయన ఆయన నాకు పర్సనల్గా తెలుసండి. సో ఆయన యూజువల్గా ఏదైనా స్క్రిప్ట్ సెలెక్ట్ చేసుకుంటే డెఫినెట్గా అందులో ఏదో విషయం ఉంటుంది. సో కంగ్రాట్స్ సార్, అండ్ కంగ్రాట్స్ టు ద హోల్ టీమ్, కంగ్రాట్స్ టు ఆల్ ది యాక్టర్స్,